분홍 아니 이거 너무 어려운 것 같아요. 죽이고 싶다. 똥 땄어. 썰다 똥 땄어. 썰다 똥 땄어. 귀엽다 귀여워. 저도 죽어보자. 귀여운 게 아니라 바보 아니야. 시작. 나 꿈꿨다. 귀신 꿈꿨다. 김수빈 씨. 약간 저거 같아요. 모켓몬 스타일이에요. 다음 단계. 나 똥 땄어. 진짜 딴 것 같아. 시작. 나 꿈꿨도 귀신 꿈꿨도. 귀엽게 아니니까 진짜 귀여운데. 나 똥 땄어. 설사 똥 땄어. 귀여워 귀여워. 나 꿈꿨도 귀신 꿈꿨도. 오 귀엽다. 잘하네. 자 잘해요. 두 번째 거. 정말 똥을 싸듯이 해봐. 정말 똥을 싸듯이 해봐. 진짜 똥을 싸듯이 해봐. 진짜 똥을 싸듯이 해봐. 오케이 좋다. 그렇지. 오케이 쐈습니다. 저희 쌌어요. 진짜 재밌었어. 시작. 나 꿈꿨도 귀신 꿈꿨도. 나 꿈꿨도 귀신 꿈꿨도. 저야. 완전. 왔어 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 왔어. 다음 째. 나 똥 땄어 똥 땄어 똥 땄어. 아니 아버님 똥을 싸듯이 해봐요? 아 좋아. 아 왜 그래. 왜 그래. 왜 그래. 뭐하는 거야. 우리 아버지. 나 꿈꿨도. 나 꿈꿨도. 나 꿈꿨도. 귀신 꿈꿨. 이거 쉽죠. 그럼 한 대 만져라 그냥. 시작. 나 꿈꿨도 귀신 꿈꿨. 나 꿈꿨. 나 꿈꿨. 자 두번째. 두번째 똥 땄어. 조를 잘해야 된다. 시작. 네 해보겠습니다. 나 똥 샀는데. 진짜 못산대. 이겼어. 죽을 모르는건데.